హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విందు భోజనం. ఈరోజు రెసిపీ గోట్ బోన్స్ సూప్ ఎలా చేసుకోవాలో చూద్దాం. ఫస్ట్ అయితే నేను 1/2 kg గోట్ బోన్స్ తీసుకున్నాను. నెక్స్ట్ మనకి 1 ఆనియన్, అలాగే గ్రీన్ చిల్లీస్, కర్రీ లీవ్స్, కొత్తిమీర, పుదీనా, 1 టొమాటో, జింజర్ గార్లిక్ పేస్ట్, అలాగే యాలుకలు, లవంగాలు, దాల్చిన చెక్క. ఇవి అయితే మనకి మెయిన్గా కావాలి. ప్యాన్ తీసుకుని దానిలో 3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకోవాలి. ఆయిల్ మొత్తం హీట్ అయిన తర్వాత మనం ముందుగా రెడీగా పెట్టుకున్న దాల్చిన చెక్క, యాలుకలు, లవంగాలు వేసేయాలి. సో ఇవైతే ఫ్రై అవుతున్నాయి. ఇవి ఫ్రై అవుతున్నప్పుడు గ్రీన్ చిల్లీస్, అలాగే ఆనియన్స్. సో ఆనియన్స్ కూడా మనం కొంచెం సాఫ్ట్గా కుక్ చేసుకోవాలి. సో ఆనియన్స్ కూడా సాఫ్ట్గా కుక్ అయిపోయినాయి. ఇప్పుడు మనం జింజర్ గార్లిక్ పేస్ట్, నేనైతే ఫ్రెష్గా నూరుకుంటాను, అదే వేసేసాను. నెక్స్ట్ కర్రీ లీవ్స్, పుదీనా, కొత్తిమీర వేసి ఒకసారి మిక్స్ చేసేసుకోవాలి. సో ఎంతమందికి నాలాగా అల్లం వెల్లుల్లి పేస్ట్ ఫ్రెష్గా నూరుకున్నది వేసుకునే అలవాటు ఉందో నాకు కింద కామెంట్ చేసేయండి. మన ఆనియన్స్ అలాగే జింజర్ గార్లిక్ పేస్ట్ కూడా మొత్తం ఫ్రై అయిపోయింది. ఇప్పుడు మనం ఒక టొమాటో వేసేసుకోవాలి. సో టొమాటో కూడా సాఫ్ట్గా కుక్ చేసుకోవాలి. బోన్స్ అయితే నేను సాల్ట్ అండ్ పసుపు వేసి నీట్గా వాష్ చేసుకుని పక్కన పెట్టేసుకున్నాను. సో ఆయిల్ అనేది సపరేట్ అయిపోయింది. సో టొమాటోస్ కుక్ అయిపోయినాయి అన్నమాట. ఇప్పుడు మనం మెయిన్ ఇంగ్రీడియంట్ బోన్స్ వేసేసుకోవాలి. వేసిన తర్వాత బాగా మిక్స్ చేసుకోవాలి. ఈ బోన్స్ ఆ ఆయిల్లో ఒక 2 minutes కుక్ చేసుకోవాలి. మనం టేస్ట్కి తగ్గట్టు సాల్ట్, అలాగే కారం, ధనియా పౌడర్ వేసేసుకుని బాగా మిక్స్ చేసేసుకోవాలి. సో మనం వేసిన మసాలాలన్నీ ఆ బోన్స్కి పట్టే వరకు కుక్ చేసుకోవాలి. ఒక 5 minutes కుక్ చేసుకోవాలి. వాటర్ని యాడ్ చేసుకోవాలి. ఇలా వాటర్ని తీసుకున్న తర్వాత మనం ఇప్పుడు ఒక్కసారి సాల్ట్ సరిపోయిందో లేదో చెక్ చేసుకుని సాల్ట్ అండ్ చిల్లీ పౌడర్ అడ్జస్ట్ చేసేసుకోవాలి. కొంచెం సాల్ట్ తగ్గింది, నేనైతే యాడ్ చేసేసుకుంటున్నాను. సో యాడ్ చేసిన తర్వాత ఒక్కసారి మిక్స్ చేసేసి సో లిడ్ క్లోజ్ చేసేసి ఒక 8 to 10 విజిల్స్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. సో మా ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళు కానీ అలాగే ఇంకా సబ్స్క్రైబ్ చేసుకుని వాళ్ళు ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ఛానల్. సో టేస్ట్ అయితే మా హస్బెండ్ చూశారు, బాగుందంట, బట్ ఇంకొంచెం స్పైస్ ఉంటే ఇంకా బాగుండేదని చెప్పారు. సో ఈ రెసిపీ మీకు నచ్చింది అని అనుకుంటున్నాను. థ్యాంక్ యూ.